저.. 저거 보여요? 저는.. 아무것도 안 보여요 아이.. 안경 끼고 있는데 캣투더 예! 캣투더 예 말씀하세요 캣투더 우리의 이제껏 아무것도 몰랐어 너와 나 지금부터 새로 알게 된 거야 보여요? 도둑을 믿지마 상상히 믿지마 말해줄게 모든걸 셀 수 있었던 방수자리 방울률자리 수많은 너희들이 측면을 이루고 있어 버티쳐도 보이지 않던 아쉬워 조그마한 별 그날이 우리를 짓고 있어 다른 안경처럼 내 그러지 않아 우리 걱정이소 내게 여별이 거대한 목성 주위를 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 네가 어둠 속을 헤매고 걱정하지 마라 내 눈에 담긴 모든걸 전해줄게 환기 속을 헤매도 걱정하지 않아 여러분이 함께 편지를 받게 될 때니 오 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 하얗게 희미한 구름대 수많은 갈비 붕기를 짓고 있어 다른 안경처럼 매끄럽지 않아 여전히 선양의 꽃이 거대한 풍성의 준비를 놀아 이건 다 사실이에요? 저랑 방법은 같았을 텐데 거짓말 아닌가요? 내가 그런 이유가 없죠 믿을 수가 없어요 내가 해냈어 내가 해냈다고 내가 해 물론 너의 도움도 충분히 있었고 진심이죠? 어! 사실이긴 아닌가? 기나긴 거리를 넘어 별들의 이야기를 전하고 기나긴 시간을 견뎌 별들의 소식을 받고 있어 혼자서 할 수 없었던 상상도 못했던 일들이 하나 둘 생겨나고 천천히 변하기 시작하네 우리가 본 걸 책으로 만들자 온 세상 사람들이 다 볼 수 있도록 아 좋아요 그러면 책 제목은 뭘로 하는 게 좋을까요? 아 글쎄 이거 어때요? 별들의 소식을 전하는 사람 시데레우스 눈치우스 별회야 유치해 싫으면 하지마요 안 유치해 안 유치해 안 유치해 좋아 시데레우스 눈치우스 이슈 비하긴 거리를 넘어 별들의 이야기를 전하고 빈하긴 시간을 견뎌 별들의 소식을 받고 있어 아~~~ 아~~~ 이런 401 와~~ 아멘